มาโลด อย่าขี้คร้าน เฮ็ดจั่งใดทุกคนก็เดินหน้าสู่ความตายอยู่แล้วแหละ บ่มีเหลือจักคนก็แล้วกันนา ได้พลัดพรากจากของที่รักเบิดนั่นแหละ เทิงบุคคล เทิงสัตว์ เทิงสิ่งของ มองเห็นโทษของมัน ในความผูกพันทั้งหลาย แม่นบ่ยาย เฮาต้องมองเห็นโทษของทุกอย่างที่เฮาผูกพันทั้งเบิดเด้ ล้วนแล้วแต่เป็นสาเหตุแห่งความทุกข์ทั้งเบิดนั่นแหละ บ่ว่าสัตว์ สิ่งของ สัตว์กับคนนั่นแหละ ถ้าเฮาบ่ได้รู้แจ้งอริยสัจสี่ บ่รู้แจ้งความจริงอันนี้แล้ว หาทางออกจากทุกข์บ่ได้ก็แล้วกันนา แล้วศรัทธาทั้งหลายนี่ ก็คือให้เจ้าของเองน่ะ รักษาศรัทธาในเจ้าของเอง ศรัทธาแนวทางการปฏิบัติ เพื่อความพ้นทุกข์ของเจ้าของ บ่ได้ให้ไปศรัทธาจากการได้ยินได้ฟัง หรือว่าบ่ให้ไปศรัทธาในบุคคลจั่งซี้ ถ้าศรัทธาในบุคคลก็หวั่นไหวแน่นอนอยู่แล้วล่ะ ถ้ามีเรื่องหยังขึ้นมาปั๊บ เป็นอันว่าไขว้เขวหวั่นไหว แล้วก็ท้อถอย บ่อยากเฮ็ดความดีเนาะ ถ้าศรัทธาในตัวเอง กับแนวทางการปฏิบัติ คำสอนของพระพุทธเจ้านะ มรรคมีองค์แปด แต่ยึดมั่นอยู่ในศรัทธาตัวนี้ ในอริยสัจสี่ มรรคมีองค์แปดตัวนี้นะ บ่หวั่นไหวก็แล้วกัน เพราะว่ามันเป็นทางของเจ้าของเอง บ่ได้เกี่ยวกับบุคคลผู้ใดผู้หนึ่ง อันนี้เกี่ยวเฉพาะแนวทางปฏิบัติของเจ้าของเอง เกี่ยวกับใจของเจ้าของเอง จั่งว่าบ่ต้องไปสนไผ บ่มีผู้ใดเฮ็ดอิหยังให้ไผได้ บ่มีผู้ใดสาปแช่งให้ขึ้นสวรรค์ลงนรกได้ดอก ให้พรขึ้นสวรรค์ก็บ่ได้ ถ้าบุคคลผู้นั้นบ่เฮ็ดเอาเอง นั่นแหละ เพิ่นจึงว่าปุญญาภิสังขาร ให้สะสมบุญเอาไว้ซะก่อน สะสมไปเรื่อยๆ ถ้าคนสะสมบุญไปเรื่อยๆ มันก็เกี่ยวเวียนไปเฉพาะในสิ่งดีๆ มีแต่ความสงบ มีแต่ความเย็น ก็คือว่าธาตุดีมันก็ไหลสู่กัน แม่นสิยึดติดในบุญ แต่ว่าปรารถนาความเป็นและความเกิดก็ตาม แต่ว่าสร้างความดีอยู่บ่จักจบจักสิ้น มันทั้งไหลเวียนมาหาศาสนาพุทธเจ้าเฮาเองดอกนา มันทั้งไหลเวียนมาเอง เดี๋ยวมาถึงปฏิบัติบำเพ็ญความดีมาเรื่อยๆ เรื่อยๆ เมื่อได้ยินฟังธรรม ก็สิมีความคิดพิจารณาตรึกตรองไปตามความเป็นจริงได้ ว่าสิ่งทั้งปวงเกิดขึ้นดับเบิด สัตว์ทั้งหลายเกิดขึ้นมาเท่าใดตายเท่านั้นนี่ มันจั่งสิมีข้อความใดข้อความหนึ่งที่มันสะเทือนเข้าไปถึงของจริง จริงเฮาเองนั่นแหละ ว่ามันจริงไผเด้ ในบุพกรรม เว้าเรื่องประวัติของพระนางสุปวาสากับโกริยะ เพิ่นเป็นพ่อ โกริยะนี่เป็นพ่อของพระสีวลี สุปวาสาเป็นแม่ เพิ่นตั้งความเริ่มต้นเดิมที่เพิ่นนั้นปรารถนาอยากเป็นผู้เลิศในการอุปัฏฐากพระพุทธเจ้า พู้น ในสมัยกาลครั้งหนึ่ง พระปทุมุตตรสัมมาสัมพุทธเจ้าได้บังเกิดขึ้น เพิ่นไปฟังเทศน์แล้วเพิ่นเกิดความศรัทธา นั่น เกิดความศรัทธา อยากเป็น เข้าใจว่าล่ะ ที่แรกอยากเป็นเด้ ว่าศรัทธาขึ้นมา บ่ทันได้อยากพ้นทุกข์แบบ แต่ว่าอยากเป็น เห็นพระพุทธเจ้าองค์หนึ่งตั้งผู้เลิศ ในทางเป็นอุปัฏฐายิกา อุปัฏฐากผู้หญิงนั่นแหละ อุปัฏฐายิกาก็ดี ตั้งเป็นผู้เลิศ พุทธเจ้าองค์นั้น เพิ่นก็พรรณนาถึงความมี ความเป็นของสาวกของเพิ่นอีกองค์หนึ่งนั่นล่ะ ของสาวกของพุทธเจ้าปทุมุตตระนี่ ว่านางนี่เป็นผู้เลิศแบบนี้ มีสมบัติมากแบบนี้ เป็นผู้ยิ่งใหญ่แบบนี้ เกิดเวียนว่ายเฉพาะมนุษย์และสวรรค์เท่านั้น บาดนี้เพิ่นเกิดความศรัทธาในความอยากเป็นซะก่อน นั่น ปุญญาภิสังขารแม่นบ่ เมื่อได้ยินได้ฟังอานิสงส์ของการให้ทานต่างๆ ของการได้อุปัฏฐากพุทธเจ้าต่างๆ เกิดอยากเป็นน่ะ มื้อใหม่มาก็เลยขอนิมนต์พระพุทธเจ้า พระปทุมุตตรสัมมาสัมพุทธเจ้า และภิกษุทั้งเบิด 100,000 องค์ ไปฉันในบ้านของเจ้าของเอง แล้วก็เพิ่นก็เป็นผู้ที่มีความประณีตในการทำอาหาร แล้วก็เฮ็ดด้วยมือตัวเองอีก บ่ใส่ไผ ก็ร่วมกับลูกน้องบริวารล่ะ แต่ว่าเพิ่นเฮ็ด บ่แม่นว่าชี้มือใส่อย่างเดียว เฮ็ดนำกันเลย ลงมือทำ ตรวจตราด้วยตัวเองนะ ลักษณะนั้น นานถึง 7 มื้อ แต่โดยความตั้งใจของเพิ่นคือปรารถนาความอยากเป็นผู้เลิศนะ ในสมัยของพุทธเจ้าปทุมะนี่ มีผู้เลิศแล้ว ได้ตำแหน่งเป็นผู้เลิศทั้งอุปัฏฐายิกาแล้ว บัดนี้เลยขอตั้งความปรารถนาว่า ขอให้ข้าพเจ้าเนี่ย จงเป็นผู้เลิศในศาสนาของพระพุทธเจ้าองค์ใดองค์หนึ่งในอนาคตกาลโน้นเทอญ นั่น เป็นจั่งซั้น เลี้ยงภิกษุสงฆ์อยู่จั่งซั้น ถวายด้วยมืออีกต่างหากเด้ ภิกษุสงฆ์มีอยู่ 100,000 มีพุทธเจ้าเป็นประธาน ถวายด้วยมือ เบิดจนสุด ผู้ใด องค์ใดองค์ใด ถ้าว่าเพิ่นสิซอมเบิ่งองค์นั้น อันนั้นบ่แซ่บ อันนี้บ่แซ่บ อันนี้ไม่อร่อยหรือเจ้าคะ เพิ่นสิถามไปเรื่อยเด้ ถ้าว่านั้น ลองอันนี้ดูเจ้าค่ะ ลองอันนี้ดูเจ้าค่ะ คล้ายๆ กับนางวิสาขานั่นแหละ ตีคู่กันมาแหละกับนางวิสาขา เคยเกิดมานำกันนั่นแหละ เป็นแม่ลูกกันมาเรื่อยอยู่ดอก นั่นแหละ หลังจากมีความตั้งปรารถนา แล้วพุทธเจ้า ปทุมุตตรสัมมาสัมพุทธเจ้านี่ก็ได้ทำนายให้เพิ่นว่า ในอนาคตนี่ หนึ่งอสงไขยแสนกัป ว่าซั่น บ่แม่นแสนกัป จากนี้ต่อไปนี่ 91 กัป เธอจะได้เป็นอุปัฏฐายิกา เป็นผู้อุปัฏฐากพุทธเจ้าองค์หนึ่ง ชื่อว่าพระพุทธโคดม นั่น ดีใจปานคือสิได้เป็นมื้ออื่นนี่ สร้างตั้งแต่บุญ สร้างแต่ความดีมาเรื่อยๆ เรื่อยๆ จนว่าเสวยบุญอันนั้นเบิดแล้ว โดยเศษแห่งกรรมอันนั้นก็เฮ็ดให้มาเกิดในสมัยของพระพุทธเจ้าวิปัสสีอีกเทื่อหนึ่ง พุ้นน่ะ อู้ บ่ธรรมดาเด้ เขาเจ้าอยู่ในสวรรค์ชั้นนั้นชั้นนี้ เวียนไปเวียนมาจนว่าเบิดต้นบุญอันนั้นมาแล้ว จั่งมารับเศษกรรม คือเศษบุญตัวนี้อีก มาเกิดในสมัยของพระพุทธเจ้าวิปัสสี นั่น ก็ในสมัยนั้นก็เป็นผู้ยิ่งโดยทานคือเก่ากันนั่นแหละ แต่ว่าในการ เพิ่นก็เกิดเป็นเมียของพระราชา พระเจ้ากาสี กรุงพาราณสี หนีบ่พ้นกรุงพาราณสีดอก ยังไงก็เลย พระเจ้ากิกี คือพระเจ้ากาสีนั่นเอง อยู่กรุงพาราณสี ในสมัยพระวิปัสสีสัมมาสัมพุทธเจ้านั่นแหละ ทีนี้ในเมืองของเพิ่นนั่นนะ สิมีการ คือว่าเขามาตีเอาเมือง แต่ว่าแพ้ เขาก็ฆ่าพ่อเพิ่น ถ้าพูดถึงว่าพ่อเพิ่นในสมัยนั้นก็คือพระพุทธเจ้าโคดมของเฮา ซึ่งเป็นพ่อของพระสีวลี นี่เกี่ยวกันมาแล้วอันเถาะ นางสุปวาสานี่ก็เป็นมเหสีของพระโพธิสัตว์เฮา คือพระพุทธเจ้าเฮาสมัยปัจจุบันนี้ พระเจ้ากาสีนั่นนะ คือพระโพธิสัตว์ คือพระพุทธเจ้าเฮาโคดม ถืกเขาฆ่า แล้วก็ยึดเอาเมียน่ะ นางสุปวาสีในสมัยนั้นแหละ มาเป็นมเหสี ต่อมาพระสีวลีนี่หนีออกไปทางช่อง เอิ้นว่าท่อน้ำเสียได้ ออกท่อน้ำเสียได้ หนีใหญ่เติบโตขึ้นมาแล้ว ก็เลยซ่องสุมกำลังขึ้นมา เพื่อสิบุกเอาเมืองคืนนั่นเอง เพื่อสิตีเอาเมืองคืน กำลังเพิ่นหลายกว่า ประกาศไปกับอันพระราชาผู้อันเพิ่นไปตีเอาเมืองพ่อเพิ่นมาล่ะ ว่าสิรบหรือสิยอมมอบตัวดีๆ ก็เลยทางนั้นเลยว่ารบ ผู้แม่น่ะฮู้ยินเรื่องราวต่างๆ ก็เลยเขียนจดหมายให้เชลยนั่นแหละ ให้อันใส่ศึกของเพิ่นเองล่ะ ทำทานนั่นแหละ เอาไปส่งบอกว่าบ่จำเป็นต้องรบ บ่จำเป็นต้องเสียกำลังอิหยังดอก ให้ล้อมเมืองไว้ บ่ให้เขามีช่องทำมาหากิน ล้อมเมืองไว้ โดยบ่ให้ประชาชนชาวบ้านออกไปหากินได้ บ่ได้หาอาหารนั่นนี่ได้ อันนี้แหละจั่งว่าเพิ่นได้รับเศษกรรมที่ว่าพระสีวลีน่ะ ที่ว่าเป็นหยังแม่เพิ่นจั่งท้องอยู่ถึง 7 ปี แล้วก็มีเศษอีก 7 มื้อนั่น ล้อมอยู่จั่งซั้นถึง 7 ปี แต่ว่าประชาชนมีช่องออกไปน้อยๆ ช่องนั้นช่องนี้ รวมกันถึงเก้าช่อง ยังหากินได้อยู่ ซั่น ก็เลยบอกลูกออกไปอีกว่า เป็นหยังคือบ่ปิดช่องเล็กช่องน้อย ซั่น ถ้าประชาชนอดอยากหิวกระหายมาแล้ว เขาสิฆ่าพระราชาอยู่นี่ นำหัวไปถวายเอง ลูกก็ขึ้นมายึดในเมืองนี่เอง ซั่น ก็เฮ็ดตามนั้น แค่ 7 มื้อเท่านั้นแหละ ประชาชนเขาเดือดร้อน เขาก็รุมฆ่าพระราชาได้ นั่นแหละคือความเป็นมาอันหนึ่ง แต่ว่าที่นี่หลังจากนั้นเพิ่นก็ได้เข้าครองเมือง ก็เป็นว่าถ้าสิสรุปโดยธรรมบท พระเจ้ากาสีคือพระพุทธเจ้าของเฮา พระนางสุปวาสาก็คือสุปวาสาเป็นผู้เลิศ ในทางอุปัฏฐายิกาของพุทธเจ้าโคดมเดี๋ยวนี้ ส่วนลูกชายนั่นก็คือว่าพระสีวลีนั่นเอง บัดนี้ยังมีการเกิดอีกเทื่อหนึ่ง นางสุปวาสานี่เกิดขึ้นอยู่ในสวรรค์ แต่ว่าพระสีวลีได้ลงมาเกิดในสมัยของพระพุทธเจ้ากัสสปะอีกเทื่อหนึ่งเด้ แต่เกิดเป็นคนทุกข์ยาก หาของป่าของหยังขายนะ หาของป่าขาย หาสิ่งนั้นสิ่งนี้มาขายพอเหลือข้าวกิน แต่ว่าที่นี่เขาเจ้าทำทิสทาน มีในสมัยของพระพุทธเจ้ากัสสปะ ทิสทาน ทานอันยิ่ง คือพระราชาแข่งกันกับประชาชนในประเทศ ว่าผู้ใดสิสามารถชนะในทานอันนี้ได้ เอิ้นว่าทิสทานมันมาก พระราชากับคนในประเทศนั้นแข่งทานกัน ประชาชนมีเท่าใด พระราชามีเท่าใด ก็มีเท่ากันเรื่อยๆ นะ แต่ว่ามีอยู่สิ่งหนึ่งที่มันขาด ก็คือน้ำผึ้ง น้ำผึ้งที่บ่มีแม่ นั่นเอง แต่ว่าพระราชามีช้าง 500 มีม้า 500 มีอีหยังก็ 500 500 ประชาชนก็มีคือกัน แต่ว่ามันมีอยู่อันหนึ่งที่ขาด ก็คือน้ำผึ้งนั่นเอง ขาดน้ำผึ้ง ส่วนพระสีวลีนี่เป็นคนหาของป่า พอแต่ได้น้ำผึ้งมาแล้ว เห็นหมู่ทหารนั่นมาให้ค่าฮังผึ้งถึง 1,000 กหาปณะ โดยธรรมดาแล้วมันบ่ได้มีค่าขนาดนั้น มันแค่เคิ่งกหาปณะ หรือต่ำกว่านั้น ถ้าสิเว้าแล้วก็ได้เทียบแล้วเขาว่าสลึงหนึ่งไปจั่งซี้นะ หรือ 50 ตางค์ คือเอิ้นว่าเคิ่งกหาปณะจั่งซี้ ก็เลยว่ามันต้องมีเหตุอันใดอันหนึ่งแหม ก็เลยถามพวกประชาชนชาวเมืองในตลาด อีหยังกัน น้ำผึ้งส่ำนี่บ่ สิมีราคาตั้งเป็นพัน มันต้องมีเหตุแหม ว่าซั่นเลยถาม ก็เลยรู้เรื่องว่า โอ้ เขาเจ้าทำทิสทานแข่งกันตั๊ว แข่งแบบใดนะ พระราชากับประชาชนทำทานแข่งกันว่าผู้ใดสิมีวัตถุสมบัติมากยิ่งกว่ากันในการให้ทาน เพิ่นระลึกถึงไปที่เฮาเกิดมาทุกข์ยากขนาดนี้ ก็เป็นเพราะว่าเฮาบ่เคยให้ทานมั้ง นั่น คิดได้เห็นบ่ล่ะ แม่นเฮาเอาไปขายถึงแค่กหาปณะ ใน 1,000 กหาปณะนี่ที่เขาให้ราคามา เริ่มต้นแรกให้มาตั้งแต่ 1 กหาปณะ จนถึง 8 กหาปณะ แล้วก็ไล่ 100 200 300 จนถึง 1,000 มีหน้าล่ะ เขาจึงให้ราคาขนาดนี้ ถึงเฮาสิมีเงินถึง 1,000 กหาปณะ เฮาก็กินแค่ชาตินี้ชาติเดียวเองนะ ซึ่งบ่รู้ว่ามันสิเบิดอยู่แค่ในชีวิตนี้แค่นั้นเอง ฉะนั้นเฮาจงทำสิ่งที่ว่ากินบ่เบิด คำว่ากินบ่เบิด คือให้ทานกับพระพุทธเจ้านั่นเอง ตกลงแล้วก็คือว่าเข้าไปร่วมกันในหมู่กลุ่มของประชาชนนั่นแหละ ก็นำฮังผึ้งนั่นเข้าไปถวายกับพระพุทธเจ้าเองเลย พระพุทธเจ้านั่นเล็งเบิ่ง เล็งเบิ่งแล้ว อธิษฐานจิตในของพระพุทธเจ้าว่า ขอให้รังผึ้งนี่มีน้ำหวานทั่วทุกบาตรของภิกษุทั้งเบิด ในภิกษุทั้งเบิด 10,000 องค์นี้ น้ำหวานน้ำผึ้งนั่นก็ไหลไปสู่บาตรทั้งแต่ละองค์ แต่คือมันมีขึ้นทุบๆๆๆไปเลยนั่นแหละ ในภิกษุ 10,000 องค์ ในการทำทิสทานในการครั้งนั้น นั่นแหละ เพิ่นก็เลยเป็นผู้เลิศด้วยลาภ จักว่ามันมีช่องว่างหนึ่งอยู่ดอก ในอีกชาติหนึ่งที่ว่า ชาตินั้นบ่ได้มีพุทธเจ้า ชาตินั้นพุทธันดร ในระหว่างพุทธันดรกับพุทธันดร มีพระปัจเจกพุทธเจ้าองค์นั้น กับพุทธเจ้าองค์นี้สิต่อกัน ในระหว่างพุทธันดรหนึ่งสิบ่มีพุทธเจ้า สิมีเฉพาะพระปัจเจก พระสีวลีนี่ก็เคยเกิด แล้วก็ได้ถวายฮังผึ้งกับพระปัจเจกคือกัน ก็ได้อธิษฐาน อธิษฐานคือกัน ขึ้นชื่อว่าความตกทุกข์ได้ยากหรือความอดอยาก จงอย่ามีแก่ข้าพเจ้า นั่นแหละ พุทธเจ้าก็เลย พุทธเจ้าพระปัจเจกน่ะ ก็เลยว่า เอวังโหตุ จงเป็นเช่นนั้นเถิด ไปจั่งซั้น นะ ให้พรดีๆ เด้ เขาขอฆ่ากันก็เอวังโหตุ จงเป็นเช่นนั้น เขาขอรวยก็เอวังโหตุเด้ จริงหรือบ่จริง พวกเจ้าพิจารณาเบิ่งเอาเด้อ ถ้าเฮาได้ฟังมาเรื่อยๆ คือพญาช้างสาทัณฑ์นั่นแหละ เมียเก่าเพิ่นมาใส่บาตรพระปาจิต มาขอว่าให้ได้ฆ่าผัวจังซี้ ก็เอวังโหตุโลด จักเป็นอีหยัง ก็ได้ตามนั้นอยู่เด้ล่ะ นี่ปุญญาภิสังขาร แต่ว่ากลับเกิดกลายเป็นอปุญญาเสยอยู่นั่น มันเป็นจั่งซั้น บุญตกแต่งให้เป็นไปได้ แต่สิเป็นไปทางบาป บาดไท้ หรือสิเป็นไปทางบุญ ต่อด้วยบุญยิ่งๆ ขึ้นไป ในสมัยกาลปัจจุบันนี้ พระสีวลีก็มาเกิดในท้องของนางสุปวาสา เป็นอัครสาวิกา เป็นผู้เลิศในทางอุปัฏฐาก อุปัฏฐายิกาของพุทธเจ้าโคดมของเฮา นางสุปวาสา นางเขมา นางวิสาขา แต่ก็มีอีกสี่คน ผู้หญิงจำชื่อบ่ได้ ที่เป็นเลิศ ซึ่งมีสมบัติเท่าเทียมกัน ลักษณะนี้ ที่นี่ด้วยเศษกรรม เศษกรรมที่แม่เพิ่นนั่นน่ะ แม่ของพระสีวลีน่ะ เป็นผู้แนะนำให้ล้อมเมืองไว้ถึง 7 มื้อ เอ้ย บ่แม่น 7 ปีกับ 7 มื้อ พระสีวลีก็เลยค้างอยู่ในหั่นแหละ ค้างอยู่ในท้องแม่ถึง 7 ปี แล้วก็ยังเศษอีก 7 มื้อนั่นเอง นางสุปวาสาก็มีความทุกข์ทรมานเติบอยู่ในที่เจ้าของท้องลูก 7 ปีก็บ่ออก ไปหาสำนักพราหมณ์ ไปหาผู้ใดก็ซ่าง ก็บ่มีผู้ใดให้พรว่าให้เจ้านั้นออกลูก จงเป็นผู้บ่มีโรค จงเป็นผู้ปลอดภัยทั้งบุตรและมารดา ก็บ่มีผู้ใดให้ แต่ว่าด้วยอุปนิสัยของเพิ่นที่มันมีอยู่แล้ว คำว่าการระลึกนึกถึงพระพุทธเจ้านี่บ่เคยขาดในแต่ละมื้อเด้ เวลาเกิดความเจ็บปวดขึ้นยามใด เพิ่นก็สิระลึกนึกถึงพระพุทธเจ้า อรหังสัมมาสัมพุทโธ วัตโสภควา ธัมมา แล้วก็วัตโสภควา สังฆาก็วัตโสภควา คือระลึกถึงพระพุทธ พระธรรม พระสงฆ์อยู่ตลอด แต่สิเว้าง่ายๆ ว่าเพิ่นก็สวดอิติปิโสอยู่ตลอดนั่นแหละ อรหังสัมมาสัมพุทโธ วัตโสภควา เวลาเจ็บท้อง เวลามันก็มียามเจ็บคือกันเด้ ก็ว่าเศษกรรมไปล้อมเขา เขาก็อดอยากหิวโหยกระหายคือกัน ส่วนผู้อยู่ในท้องก็มีความอึดอัดคือกัน หมายถึงพระสีวลีก็อยู่ในท้องก็อยู่แบบอึดอัดคือกัน ต่อมากรรมมันคลาย กรรมมันคลาย จักว่ามันคลายแล้ว หนึ่ง สอง สาม สี่ ฮอดมื้อที่ 7 ก็เลยบอกผู้ผัวโกสิยะ โกสิยะพราหมณ์นั่นแหละ เข้าไปขอฝากกราบแทบพระบาทพุทธเจ้าแน่ มีความทุกข์ทรมานเหลือเกิน แต่ละมื้อที่บ่เคยนึกถึงพระผู้มีพระภาคเจ้านั้น บ่เคยมีจักเทื่อ ย่อมระลึกนึกถึงด้วยอรหังสัมมาสัมพุทโธ วัตโสภควาอยู่ตลอด แล้วก็นึกถึงพระธรรมอันเป็นเครื่องตรัสรู้ชอบของพระองค์เอง สวากขาโตนี่ ธรรมอันใดที่พระผู้มีพระภาคเจ้าได้ตรัสรู้ชอบดีแล้ว ได้สั่งสอนดีแล้ว ข้าพเจ้าขอเคารพนอบน้อมถึงพระธรรมอันนั้น แล้วก็สุปฏิปันโน วัตโสภควานี่ ขอความเคารพนอบน้อมของเจ้าจงถึงแด่อริยสงฆ์เจ้าทั้งหลาย ผู้ปฏิบัติดีปฏิบัติชอบ ระลึกอยู่จั่งซี้ตลอดตลอด ขอให้ไปกราบแทบเท้าพุทธเจ้าเนาะ ให้ฟังเบิ่งว่าพุทธเจ้าสิว่าจั่งใดว่าซั่น ตะกี้คือบ่เป็น ตะกี้คือบ่ขอ กรรมมันบังไว้ บ่ให้คิดออก จักว่าล่ะ ก็ท้องใหญ่อยู่หั่นแหละ ทั้งๆ ที่ว่าเป็นผู้เลิศในอุปัฏฐายิกา เห็นบ่ ก็ปฏิบัติกับพระพุทธธรรมสงฆ์กับพระพุทธเจ้าอยู่ตลอด แต่ว่าคือบ่ออกปากจักเทื่อ กรรมมันบัง เฮ็ดให้คิดบ่ออก นี่คือการรับเศษกรรม ผู้โกสิยะเข้าไปกราบพุทธเจ้าแล้วก็กล่าวทูลแบบนั้น กราบแทบพระบาทเรียบร้อยแล้วก็เว้าแบบนั้นแหละ ว่าเมียบอกว่าแบบนั้น พระพุทธเจ้าก็เลยให้พร มันคล้ายกันพอดี เป็นมื้อที่ 8 มื้อ 7 มื้อเต็มเป็นมื้อที่ 8 พุทธเจ้าเลยให้พร เอวังโหตุสุปวาสา นั่น ขอนางสุปวาสา จงเป็นผู้มีอายุ วรรณะ สุขะ พละ ปราศจากโรคภัย ตลอดทั้งบุตรที่ในครรภ์ของเธอด้วย นั่น เป็นจั่งซั้น ทั้งพุทธเจ้าเว้าขาดคำ ทั้งนั้นออกลูกแล้ว ออกแบบบ่เจ็บท้องอีกต่างหาก บ่เจ็บหยัง พอแต่ได้รับพรตัวนี้แล้ว ก็ฟ้าวไปหาเมีย ไปฮอดเห็นลูกน้อยนอนอยู่ในกระด้งแล้ว ก็ดีใจจังไง บอกผัวอีก บอกโกสิยพราหมณ์อีก โอ้ย ไปกราบทูลพระศาสดาเนี่ยว่า ได้รับพรนั่นเป็นจริงแล้ว พุทธเจ้าให้พรว่าแบบนี้แบบนี้ ก็เว้าให้เมียฟัง ข้อยรู้สึกได้อะนะ ทางผู้เมียก็ว่า ให้ไปกราบแทบพระพุทธเจ้าว่า เอิ้นว่าขอบูชาหรือว่าขอบคุณพุทธเจ้า ทางโกสิยพราหมณ์หรือว่าอัศจรรย์จริงหนอ เฮาบ่เคยเห็นจักเทื่อ คำเว้าพุทธเจ้าบอกคำใดเป็นคำนั้น เป็นจริงเช่นนั้นนะ พุทธเจ้าเพิ่นก็ฮู้จักเหตุเนาะ แล้วเพิ่นก็ฮู้จักผลเนาะ เพิ่นฮู้จักว่ากรรมมันสิคาย เพิ่นจั่งเว้าเด้ ถ้ามันบ่คายเพิ่นก็บ่เว้าเด้ บ่แม่นว่าให้พรแล้วเป็นไปดังนั้นเด้ สิบอกให้ เป็นเพราะว่ากรรมของตัวเองน่ะมันคายของมันเอง แต่ว่าเพิ่นบ่เว้าในทางที่ให้ความหวังไผ เพิ่นบ่เว้าปลอบประโลมกับไผ เพิ่นกล่าวแต่คำจริง พุทธเจ้านั่น จริงมั้ง เพราะว่าเพิ่นเป็นผู้รู้เด้ เพิ่นอยากรู้เรื่องของไผได้ทั้งนั้นแหละ เพิ่นก็เลยว่าขึ้นชื่อว่าตถาคตเป็นผู้กล่าวแต่คำจริง แต่กี้คือบ่กล่าวล่ะ ก็กรรมมันบีบรัดไว้บ่ให้กล่าว นั่นแหละ ต่อมาก็ คือบอกผัวไปกราบขอบคุณพระพุทธเจ้าแล้ว ก็คือขอนิมนต์ นิมนต์พระพุทธเจ้ากับภิกษุทั้ง 500 นั่นน่ะ มาฉันในเฮือนจัก 7 มื้อ เป็นการขอบคุณหรือว่าบูชานั่นแหละ แต่ว่าคือนิมนต์ในมื้ออื่นเลย บัดนี้ อุบาสกผู้หนึ่งซึ่งเป็นอุปัฏฐากของพระโมคคัลลา ก็คือว่าได้รับนิมนต์ไว้แล้ว ได้อาราธนาพระพุทธเจ้าไปฉันในบ้านไว้แล้วนะ ฉันในบ้านไว้แล้ว ผู้นั้นสิเป็นอุปัฏฐากของพระโมคคัลลา นางสุปปวาสานี่ก็บอกกล่าวว่า มื้ออื่นขอพระพุทธเจ้าเป็นประธาน ตลอดทั้งสงฆ์สาวกทั้งเบิดนั่นแหละ แต่ว่ามีอยู่ 500 ให้มารับภัตตาหารที่บ้านผู้ข้าตลอด 7 วัน พุทธเจ้าก็เลยเว้าเรื่องราวให้ฟังว่า โมคคัลลา อุปัฏฐากของเจ้านิมนต์ไว้ก็ 7 มื้อคือกันเด้ เจ้าสิเฮ็ดจั่งใด อันนี้บ่ยากดอกพระเจ้าข้า ก็เลยไปหาอุปัฏฐากของเจ้าของเอง พระโมคคัลลานั่นน่ะ ไปหาอุปัฏฐากของเพิ่น ก็เลยเว้าเรื่องราวของนางสุปปวาสาให้ฟัง ให้อุปัฏฐากของพระโมคคัลลาฟัง พระโมคคัลลาละเว้าเอง เลยบอกว่าอุบาสก นางสุปปวาสาเป็นผู้ท้องได้ทั้งเบิด 7 ปีกับ 7 วัน เลยนิมนต์พระศาสดากับหมู่สงฆ์สาวกทั้ง 500 ไปรับภัตตาหารเป็นเวลา 7 มื้อ ท่านสิว่าจั่งใด ก็เลยว่า ส่วนอุบาสกนั่นก็เลยว่า ข้าพเจ้าได้นิมนต์หรือว่าอาราธนาพระคุณเจ้าก่อน สิให้กลับคำได้จั่งใด ก็เลยว่านางผู้นั้น มีความปลาบปลื้มดีใจมาก ที่ท้องได้ตั้ง 7 ปี แล้วก็ 7 วัน แล้วออกมื้อนี้ ก็เลยขอโอกาส มาขอให้ท่านนั้น เลื่อนการรับอาราธนาหลังจากนางได้บ่นะ มันก็เลยว่า ถ้ากะซั้นพระคุณเจ้าสามารถรับรองชีวิตของผู้ข้าได้บ่ ในระหว่าง 7 วันนี้ ถ้าเกิดว่าผู้ข้าตายไปแล้ว สิบ่ได้ให้ทาน พระคุณเจ้าสามารถรับรองชีวิตของผู้ข้าได้บ่ ขอให้รับรองในสามอย่าง หนึ่ง รับรองชีวิต สอง รับรองโภคทรัพย์ ทรัพย์ที่มีอยู่อย่าให้อันตรธานได้บ่ สาม ให้รับรองศรัทธา พระโมคคัลลาบอกว่า อาตมานี่สามารถรับรองได้ในโภคทรัพย์บ่ให้สูญหาย สามารถรับรองได้ในชีวิตของท่าน บ่ให้มีอันตรายใดๆทั้งสิ้น แต่ว่าบ่อาจสามารถรับรองในศรัทธาของท่านได้ เพราะศรัทธาของท่าน ท่านจะต้องรับรองเอาเองนะ จับจุดเอาเด้อเฮาบัดนี้ เห็นบ่ ขนาดพระโมคคัลลาเพิ่นยังบ่ได้รับรองศรัทธาให้ไผ เห็นบ่ล่ะ เพิ่นบ่ให้ศรัทธาในปาฏิบุคคล บ่ให้ศรัทธาในบุคคล แต่ว่าให้ศรัทธาในแนวทางการปฏิบัติของเจ้าของเอง แนวทางการให้ทานรักษาศีลและภาวนาของเจ้าของเองเด้ นี่แหละ พระโมคคัลลาเพิ่นว่า เพิ่นรับรองได้แค่สอง แต่ว่าศรัทธานี่บ่อาจสามารถรับรองได้ เพราะว่าท่านศรัทธานี่เฉพาะเพียงผู้เดียวคือพระโมคคัลลาเท่านั้น นี่เป็นลูกศิษย์ของพระโมคคัลลา อุบาสกผู้นี้ จึงเอิ้นว่าปาฏิปุคคลิกบุคคล ศรัทธาเฉพาะบุคคล บ่ได้ศรัทธาข้อวัตรปฏิบัติเด้ พระโมคคัลลาเพิ่นจะบอกว่าบ่อาจสามารถรับรองศรัทธาได้ ศรัทธานั้นท่านจงรักษาเอาเองเถิด แต่ว่าเรานี่ คือพระโมคคัลลานี่ อาตมานี่สามารถรักษาชีวิตของท่านได้ภายใน 7 มื้อนี้ ตามนั้น แล้วก็รักษาโภคทรัพย์ทั้งหลายบ่ให้สูญหาย เป็นอันตรายได้ทั้งปวง แม้กระทั่งว่า หมู่ข้าทาสคนใช้ของท่าน ทรัพย์สินทั้งหลาย ทั้งที่มีวิญญาณและบ่มีวิญญาณ สัตว์เลี้ยงทั้งหลาย อาตมารับรองให้แคล้วคลาดและปลอดภัยได้ แล้วท่านสิอนุญาตบ่ เพิ่นก็ระลึกถึง บัดนี้เพิ่นระลึกเด้ อุบาสกผู้เป็นอุปัฏฐากของพระโมคคัลลา พระคุณเจ้าคือกล่าวคำนี้เนาะ หวั่นไหว ฮู้จักบ่ คือกล่าวว่าจังซี่เนาะ เฮานี่ทุ่มเทมาตลอดชีวิตของเฮาเอง มีความศรัทธาเป็นอันมากกับพระมหาโมคคัลลานี่นะ เพิ่นก็ระลึกไประลึกไป พอแต่ระลึกไป เพิ่นก็เว้าถูกแล้วนั่น ขึ้นชื่อว่าความศรัทธานั้นบ่มีผู้ใดอาจสามารถบังคับไผได้ ฉะนั้นพระศาสดาก็ทรงแสดงแนะนำและสั่งสอนอยู่แล้วว่า แม้นการให้ทานในปาฏิกริบุคคทาน คือการให้ทานเฉพาะบุคคลมีอานิสงส์น้อย แต่ว่าถ้าการให้ทานในสังฆทานมีอานิสงส์มาก นับประมาณบ่ได้ แม้ให้พระศาสดาถึง 100 ครั้ง ก็บ่อาจสามารถที่สิสู้การให้ทานแก่หมู่สงฆ์เพียงครั้งเดียวได้ อ๋อ นี่เพิ่นคิดออก เห็นบ่ล่ะ เพิ่นก็เลยเอามาตีใส่ว่า แม้ศรัทธานี่ก็คือกัน ถ้าเฮาศรัทธาในบุคคล เฮาย่อมหวั่นไหว นี่เพิ่นดึงเข้ามา เรื่องเพิ่นศรัทธา ศรัทธาพระโมคคัลลา แค่พระโมคคัลลาเว้าคือบ่ถูกใจ เห็นบ่ ความศรัทธานั้นหวั่นไหวทันที เพิ่นจึงเอาคำสอนพุทธเจ้าในการแจกแจงแสดงเรื่องทานว่ามีอานิสงส์แบบใด มาเปรียบเอาเอง ในสุดท้ายแล้วก็เลยว่า กะซั่นก็บ่เป็นหยัง ถ้าพระคุณเจ้าสามารถรักษาชีวิตและทรัพย์สินของผู้ข้าได้ แคล้วคลาดปลอดภัยจากอันตรายทั้งปวง ก็ขอให้นางสุปปาวาสานั้น ให้ทานก่อนเถิด นั่น ส่วนการรักษาศรัทธานั้น ตัวของผู้ข้าเองสิเป็นผู้รักษา ได้เข้าใจแล้วคำว่าในศรัทธาอันนี้ เป็นศรัทธาที่ไม่หวั่นไหว ให้ศรัทธาในทานของตน ศรัทธาในศีลของตน ศรัทธาในภาวนาของตน คือข้อวัตรปฏิบัติ อันพระศาสดาได้ทรงแสดงเอาไว้แล้ว สิรักษาข้อวัตรอันนี้ไป เพราะว่าศรัทธาอันนี้มันบ่หวั่นไหว เลยเข้าใจ เพิ่นก็เลยได้ธรรมอันหนึ่งขึ้นมาเป็นความมั่นคง คือว่าเพิ่นศรัทธา ให้ศรัทธาเชื่อมั่นในตัวเอง หนึ่ง ให้ศรัทธาเชื่อมั่นในแนวทางการปฏิบัติ คือมรรคมีองค์แปด หรืออริยสัจสี่ อันเป็นแนวทางพ้นทุกข์ของตน เพราะว่าบุคคลผู้ใดผู้หนึ่ง แม้พระศาสดาก็บ่อาจสามารถทำความบริสุทธิ์ให้เฮาได้ แม้พระมหาโมคคัลลาก็บ่อาจสามารถทำความบริสุทธิ์ให้เฮาได้ เพิ่นระลึกของเพิ่นเอง อุบาสกผู้นี้ เพิ่นก็เลยกราบแทบพระบาทของพระมหาโมคคัลลาอีกทีหนึ่งว่า ข้าพเจ้าได้ความมั่นคงอันแน่นอนแล้ว ศรัทธานี่ย่อมไม่หวั่นไหว ข้าพเจ้านี่มีเฉพาะพุทธธรรมสงฆ์เท่านั้นที่เป็นเครื่องรับประกันและยืนยันในตัวของข้าพเจ้าเอง และข้อวัตรปฏิบัติอันมีมรรคผลนิพพานเป็นที่ไป และมรรคมีองค์แปด อันเป็นเครื่องแสดงถึงความบริสุทธิ์หลุดพ้นนั้นเนี่ย เพิ่นก็กราบแทบเท้า เพิ่นก็ขอขอบคุณแม้กระทั่งนางสุปปาวาสาด้วยซ้ำไป ถ้าบ่มีนางสุปปาวาสาเป็นเหตุนี้ ตัวข้าพเจ้าเอง อาจสิบ่ได้ลุถึงธรรมอันนี้ คือศรัทธาอันตั้งมั่น ศรัทธาอันบ่หวั่นไหว ศรัทธาในพระรัตนตรัย และศรัทธาในข้อวัตรปฏิบัติของพระผู้มีพระภาคเจ้า ก็เลยไปร่วมงานนำเขาเฉยละบัด อันนี้คือไปร่วมงานนำเขาเจ้าเฉยเลย เห็นบ่ นะ เขาเจ้าระลึกได้ คือเขาเจ้าคิดเอาเองเป็นเด้ บ่คือพวกเฮาดอก คิดบ่เป็น เนาะ แม่นบ่ คิดเทียบเอาเองเป็นอยู่บ่ ถ้าบ่แจกแจงแสดงมาจั่งซี้ คิดออกบ่ ยายสิงห์ ฮะ จั่งซั่นแหล้ว สมองหิน นั่นแหละ อุบาสกผู้นั้นเพิ่น ต่อมาพระพุทธเจ้าก็เข้าไปรับนิมนต์ของนางสุปวาสา มื้อที่แรกนะ ก็เป็นธรรมดาในการกุลีกุจอ โกลาหลในการทำการนิมนต์พุทธเจ้า หาอาหารและทุกสิ่งทุกอย่างนั่นแหละ บ่ทันนำเด็กน้อยออกมาดอก มื้อที่สองขึ้นไปอีก บัดนำเด็กน้อยออกมา พอดีพระสารีบุตรต่อหลังพระพุทธเจ้าเลย พระพุทธเจ้าขึ้นนั่งเป็นพระประธานเรียบร้อยแล้ว พระสารีบุตรเป็นที่สอง เด็กน้อยนั่นพอดีกับมาพอดี ก็คืออยากให้กราบพระพุทธเจ้านั่นเอง คือเอาเด็กน้อยมาอยากให้พระพุทธเจ้า พระสารีบุตรไปเห็นก่อน พอดีกับอยู่ข้างๆ เพิ่นก็เลยอวยใส่ ท่านมีความสุขสบายดีอยู่บ่ ธาตุขันธ์ของท่านมีความทนได้อยู่บ่ ความเจ็บไข้ได้ป่วย ความบ่มีโรคของท่านทนได้อยู่บ่ พระสีวลีเว้าเด้ ทั้งๆ ที่ออกมาเล่มมื้อที่สองนั่นแหละ ผมสิสุขสบายดีหยัง ผมอยู่ในคันทัพกุมภีนี่ มีแต่ความเดือดร้อน มีแต่ความเจ็บปวด ความเป็นโรคบีบรันรันแทงผมอยู่ตลอดกาลทุกเมื่อ พอทนได้อยู่บ่ ทนได้หรือบ่ได้ มันก็ได้ออกมาแล้วแหละ เพิ่นเว้ากัน ทางนางสุปวาสา ลูกเฮาเป็นผู้มีบุญญาธิการเด้ ขนาดออกมาแค่สองมื้อ สามารถคุยกันกับพระธรรมเสนาบดีสารีบุตรได้ ก็เลยเข้าไปนั่งกอจ้ออยู่ใกล้ๆ ว่า พระคุณเจ้าคุยหยัง คุยอิหยังกันกับบุตรของผู้ข้า ว่าซั่น บุตรผู้ข้าเว้าว่าจั่งใด บุตรของท่านเว้าว่าอยากบวช ว่าซั่น ไปจั่งซั่น เห็นบ่ กุศโลบายเพิ่นเด้ โอ้ บุตรของท่านว่าอยากบวช นั่น คน 40 กว่าปียังได้ลูกผู้หนึ่ง คิดเบิ่งว่ามันสิ ในหัวใจมันสิฮักขนาดใดเนาะ แต่พระคุณเจ้าเว้าแนวนี้ มันก็บ่มีแนวใดเว้าแล้วล่ะนี่ ก็ท่านก็เคยมีความนึกในใจเอาไว้แล้วบ่แม่นบ่ นี่ เพิ่นตื่มเข้าไปอีก ตั้งแต่บ่ได้ว่าเด้ หมายถึงว่าให้นางสุปวาสา ท่านมีความนึกในใจอยู่แล้วบ่แม่นบ่ แม่นถ้าได้มีลูกชายก็สิให้บวช เจ้าข้า ว่าซั่น หลงไปนำเลย เห็นบ่ เจ้าข้า ว่าซั่น ก็เป็นอันว่าได้บวชทันตัว เพิ่นมีบุญ เพิ่นมีบุญหลาย ก็บวชในมื้อที่สาม ออกมาได้สามมื้อบวช เขาเจ้าใหญ่ขึ้นคราวเดียวเด้ นั่นน่ะเป็นอีหลีเด้ล่ะ เป็นของจริงเด้ล่ะ คนมีบุญบ่แม่นคนคือเฮาเว้ย คิดเบิ่งว่าท้องอยู่ในหั่นตั้งว่า 7 ปีกับ 7 มื้อ อยู่ได้จั่งใดซั่น อยู่ได้ด้วยอำนาจกรรมนั่นแหละ เมื่อกรรมมันคายออกมาแล้ว อันนี้ก็ยังแต่เป็นอกุศลกรรมคายออกแล้ว ก็ยังแต่กุศลกรรม คือบุญมันรองรับพึบ ใหญ่ขึ้นมาเลยแล้ว มื้อที่สามก็บวชเท่านั้นแล้ว พระสีวลี มื้อที่สามก็บวช บวชเป็นเณร คือว่า 7 มื้อนี่แหละ เพิ่นบำเพ็ญเพียรได้จั่งบรรลุ 7 มื้อ บรรลุธรรม พอได้เศษแห่งกรรมที่ล้อมเขา บ่ให้เขาได้กินอิหยังนั่นแหละ ก็เลยคาไว้ 7 มื้อ ธรรมดาต้องแค่มื้อเดียว โกนผม แค่ผมร่วงลงดินเทื่อเดียวก็บรรลุแล้ว นี่หลายๆ องค์ที่ว่าโกนหัว เม็ดเส้นผมตกลงดินซื่อๆ ก็บรรลุอรหันต์แล้ว หลายองค์อยู่เด้เณรนั่น สังกิจจะสามเณรนี่จักมื้อ ผมตกลง ติสสะมเณร ติสสะมีชื่อซ้ำกันหลายองค์โพด จักสิติสสะหยังกันแน่ หลาย สังกิจจะสามเณรก็ 7 มื้อ พระสีวลีก็ 7 มื้อนี่แหละ นั่นแหละมันเป็นจั่งซั้น ถ้าบุญมาถึงแล้ว อีหยังก็ตกแต่งให้เป็นไปได้เบิด เห็นล่ะ เป็นผู้มากมีบุญพอแฮงล่ะ บุญตกแต่งให้ไปทางนั้นโลด ก็ขึ้น อีกอย่างหนึ่งก็เพราะว่าโดยปุเรภพชาติ หมายว่าการตั้งบำเพ็ญบารมีเพื่อพระนิพพาน มันมีมาแล้วแต่สมัยพระพุทธเจ้าปทุมุตตรสัมมาเจ้าเป็นผู้ให้พุทธธรรมนายให้ เมื่อได้รับพุทธธรรมนายแล้วก็ คือบ่มีสอง บ่เป็นสองก็แล้วกัน เป็นอย่างเดียว แต่ว่าในความยากง่ายอิรุทุทะถูไถมานี่ สุขมั่งทุกข์มั่งมานี่ก็แล้วแต่การประพฤติ ของบุคคลผู้นั้น เฮ็ดจั่งใดมันก็ต้องอวยอ่านเข้ามาในทางสร้างบารมีอยู่แล้วแหละ ทั้งแม่ทั้งลูกนั่นแหละ แต่ว่าแม่เพิ่นยังอีกอยู่ดอก แม่เพิ่นสิไปเลิศอีกกับพระศรีอริยะอยู่ แต่ว่าพระศรีวลีนี่จบแล้ว บรรลุธรรมแล้ว เป็นผู้เลิศโดยลาภ เวลาสิไปไสก็ซ่าง แต่ว่าพระศรีวลีไปนำ บ่ต้องกินข้าวคน กินข้าวผีเลย ในการที่เพิ่นเกิด แต่ละภพแต่ละชาติเพิ่นสิมีหมู่พวกบริวารหลายเด้ เพิ่นเป็นคนใจกว้าง เป็นคนมักซ่อยเหลือคน แม่นบางชาติที่เกิดมาจนก็มักซ่อยเหลือคน ซ่อยเหลือแบบเปล่าๆ แบบบ่ได้ต้องการ แล้วก็ลงทุน ลงแรงเต็มที่ มีความเต็มใจในการซ่อย บ่แพงแฮง บ่ว่าสิเรื่องใดก็ซ่าง การทานก็ตาม การใช้แฮงก็ตาม เพิ่นก็เลยมีหมู่พวกบริวารหลาย หมู่พวกบริวารทั้งหลายเหล่านั้น ก็อาศัยเพิ่นแหละจั่งได้ไปเกิดเป็นรุกขเทวดามั่ง ภูมิเทวดามั่ง บ่ว่าสิเป็นบริวารที่พลัดตกลงไปสู่หมู่เหล่าพญานาคก็ตาม ก็มีคือกัน อากาศเทวดามั่ง เต็มไปหมด แม้กระทั่งว่าครั้งที่ไปเยี่ยมพระโคติกะที่เชือดคอตัวเองตายอยู่ปากถ้ำ ถ้าเดินทางโดยทางอ้อมมันก็หลาย 180 โยชน์ แต่ว่าถ้าเดินทางตรงต้องผ่าภูเขาแล้วขวากหนาม ข้ามแม่น้ำอิหยังต่างๆ ก็แล้วแต่ หนทางมันระยะทางมันเคิ่งเดียว จั่งซี้ พระพุทธเจ้าถามหา สีวลีมาบ่ สีวลีอยู่ข้างหลังเจ้าค่ะ บ่เป็นหยัง เฮาไปทางตรง ไปจั่งซั้นเด้ เพราะว่าหยัง อาศัยอาหารจากรุกขเทวดา ภูมิเทวดา แต่ละโยชน์ แต่ละโยชน์ 16 กิโลนั่นแหละ โยชน์แต่ละ 16 กิโล 16 กิโลสิ แม่นภิกษุสิหลายปานใดก็ตาม เพิ่นก็เขียนไว้ว่า 500 นั่นล่ะ โจรก็ 500 ถ้าว่าภิกษุก็ 500 จักมีพอหรือบ่พอ หรือว่าจักเกินก็บ่รู้ อิหยังก็ 500 โลด นั่นแหละ แต่ละโยชน์ แต่ละโยชน์สิมีหม่องพัก มีกุฏิที่พัก มีเบิดทุกอย่าง ทั้งอาหารการอยู่การกิน ล้วนแล้วเกิดจากอำนาจของหมู่เทวดา รุกขเทวดาทั้งเบิด มีการที่กระทำจั่งซั้น หรือเอิ้นว่าทดลองบุญจั่งซั้นถึงเจ็ดครั้ง แต่ว่าลาภผลของพระสีวลีนั่นน่ะ ก็บ่เคยขาดจักเทื่อ เดินทางไปในทุรกันดารขนาดใดก็ตาม ไปเมืองอุเชนี ซึ่งเป็นเมืองไกล ไกลมากๆ นี่ไกลกว่าหมู่ เมืองอุเชนี ถ้าสิพูดถึงแล้ว ถ้าเฮาเทียบเอาเดี๋ยวนี้นะ ก็คือสุพรรณภาคใต้นั่นแหละ เมืองอุเชนีน่ะ ภาคใต้ เมืองศรีวิชัยภาคใต้นั่น ไปเยี่ยมภิกษุ ภิกษุผู้นั้นเกิดในเผ่ามนุษย์กินคนรากษส พระผู้นั้นชื่อว่าพระบุญ มีคือกัน ชื่อว่ามี มันมีความแห้งแล้งทุรกันดาร ก็ถามอีกล่ะ โอ้ย เดินทางหลายพันโยชน์เด้เจ้าข้า สีวลีมาบ่ ก็ว่าคือเก่าหั่นแหละ ถามพระอานนท์ พระอานนท์ก็ถามต่อล่ะ เห็นพระสีวลีบ่ พุ้น อยู่ทางหลัง อยู่ทางหลังพระเจ้าข้า ไปตามนี่ล่ะเฮาโลด เพิ่นเป็นหยังคือบ่เหาะไปเนาะ เพิ่นต้องการโปรดสรรพสัตว์ มาตามลายทาง สิพูดถึงมันผ่านหลายประเทศอยู่เด้ จากพุ้นแม่นบ่ล่ะ เข้ามาจีนมั่ง เข้ามาพม่ามั่ง จั่งเขิงมา คนทั้งหลายก็ได้ธรรมมาเรื่อยๆ เรื่อยๆ ก็เพราะว่าอาศัยภิกษุองค์นี้ พระบุญ หลวงพ่อบุญ นั่นแหละ ทั้งไปทั้งกลับนั่นแหละ บัดกลับก็กลับอีกทางหนึ่งเด้ บ่ได้กลับทางเก่า โค้งมาทางนี้ บัดกลับ โค้งออกไป มาทางไทยเฮาทางนี้ โค้งไปหาเขมร ไปลาว ไปจีน ไปลาว ไปจีน เวียดนาม จีน แล้วก็จั่งโค้งเข้ากรุงราชคฤห์ และมีการทดลองบุญถึงเจ็ดครั้ง ลักษณะนั้น นี่คือประวัติพระสีวลีเล็กน้อย เล็กน้อย บ่ได้หลาย บ่ได้เต็มดอก จื่อบ่ได้ ก็เว้าเรื่องของผู้อื่นนะ มันก็จื่อบ่ได้แล้ว มันบ่คือเว้าเรื่องของเจ้าของเด้ ของมันเป็นประสบการณ์ มันเอาเอง มันเป็นเอาเองเนาะ แม่นบ่ล่ะ นั่นแหละ จั่งว่า เริ่มต้นแรกเฮาก็อาศัยปุญญาภิสังขาร อาศัยบุญซะก่อน เป็นเครื่องนำพา อย่างน้อยๆ เฮาก็เกิดไปทางสุข สุขแบบใด สุขกับในทุกข์ปนกันอยู่ในหั่นแหละ มันก็สิบ่ดีกว่าอปุญญาภิสังขารที่เกิดในอบายภูมิอยู่บ่เนาะ หั่งทุกข์อยู่แล้วก็หั่งทุกข์เข้าไปอีก ว่ามันธรรมดา หั่งลำบากลากแค้น โดยชาติกำเนิดเจ้าของเฮ็ดเอาเองอยู่แล้ว ก็ยังมาทุกข์อีก มาเกิดเป็นเดรัจฉานนี่ ไปหาขวางถ้าเขาจังซี่ อาภัพทางอาหาร อาภัพเครื่องนุ่งห่ม อาภัพทางยา ที่อยู่อาศัย นั่น สัตว์เดรัจฉาน อาภัพเด้ พวกเจ้าว่าอยู่บ่ แต่ว่าเป็นสัตว์บ่มีเจ้าของเขาก็หาฆ่าโลด แม่นมีเจ้าของยังถืกฆ่าเร็วกว่าอีก เนาะ แม่นบ่ยายศิลป์ แต่มีเจ้าของยังถืกฆ่าเร็วกว่าเด้ ว่าสิอยู่สุขสบายก็บ่แม่นแม่นบ่ แม่นเลี้ยงงัวเลี้ยงควายก็เลี้ยงมาทำแม่ มันสิจักปีเขาสิเอาไปฆ่า มันพอ 5 ปีอยู่ซุมื้อนี้ ใหญ่ขึ้นมาจักหน่อยเขาก็เอาไปฆ่าแล้ว นั่น เป็ดไก่คือกัน เป็นสัตว์ที่บ่มีเจ้าของ เขาก็ไปหาฆ่าคือเก่า หาฆ่ามากินคือเก่าแน่ บ่ได้ต่างกันเลย มีแต่ทุกข์กับทุกข์เนาะ เป็นหยังก็ซ่างทุกข์แม่งเบิดนั่นแหละ ว่าแต่ขึ้นชื่อว่าเกิดแล้ว แต่ว่าบอกให้แต่ละคนนี่พยายามทรงอารมณ์อันเป็นกุศล คิดถึงสิ่งที่เป็นบุญไว้ตลอดตลอด แม่นบ่ได้เฮ็ดก็ซ่าง ถ้าความคิดของเฮามันถึงนั่นน่ะ ปุญญาภิสังขารแน่ คิดถึงสิ่งที่ดีๆ มันก็ไปเกิดตามหม่องมันดีนั่นแหละ แม้กระทั่งว่า เฮาได้ดอกไม้มานี่ จะเอามาบูชาพระ แต่ว่าเฮาตายก่อนที่เดินทางไปถึงพระนั่น เฮาก็ยังไปเกิดในสวรรค์ได้นี่ บัดนี้บ่หาแต่มีของ บัดนี้บ่หาตั้งแต่มีของบูชาก็ได้ แค่นึกถึงมันก็ไปตายแล้วก็ไปสวรรค์ได้คือกัน แน่ แม่นบ่ล่ะ อันบ่มีนี่ดีกว่าเนาะ จั่งบ่ได้ถือยากว่ะ ก็อีนางน้อยเด็กน้อยเลี้ยงงัวเด้ซั่น มันได้ดอกหูช้าง เพิ่นเบิ่งไปบ่เบิ่งทางอีหยัง มันดีใจ ใจมันนึกถึงแต่สิไปบูชาพระเจดีย์พระพุทธกัสสปะ งูเห่ากัดตายระหว่างกลางทางซ้ำ รู้จักบ่ จิตมันทรงอารมณ์ฌานเลยนั่น มันบ่ได้คิดถึงหยัง มันก็รู้ว่ามันไล่งัว มันก็รู้ว่ามันย่างเพิ่มเบิ่มเพิ่มเบิ่ม แต่ว่าจิตของมันอยู่ที่ยอดพระเจดีย์พุ้น นั่น จิตของมันทรงฌาน เห็นบ่ล่ะ ฌานอ่อนๆ เพ่งเข้าไปในหั่น ตอนที่งูกัดมันตายในความเจ็บปวดนั่น ทุเลาบ่ได้ปวดแฮง เพราะสิดิ้นทุรนทุราย เพราะสิโกรธเกลียดเคียดแค้นหยังเด้ มันนึกถึงแต่ตอนนั้น ความเจ็บปวดแบ่งพรากออกจากร่างกายกับจิตใจนี่ แบ่งผู้ละเคิ่งแล้ว มันเลยบ่เจ็บคัก มันตายบ่หรือตายบ่ฮู้เมื่อ คิงสาบุญมันไปฮู้เมื่ออีกบาดหนึ่งอยู่ในวิมานพุ้น อยู่ในวิมานดาวดึงส์ เป็นจั่งซั้น ง่ายดี ฉะนั้นคือว่าเฮาพยายามนึกถึงอยู่ตลอด บ่อยากต้องฮอด นึกถึงอยู่ตลอดอยู่บ่ล่ะ บ่ตลอดปานใดติ โอ้ย มีแต่สิไห้หลาย เว้าหยังขึ้นก็เลย ปากหยังขึ้นมีแต่สิไห้ ด่าก็ไห้ แต่มันทุกข์ เห็นบ่ ทุกข์เกิดจากสิ่งอันเป็นที่รัก ถ้าเจ้าบ่ต้องทุกข์ เจ้าจึงอยู่โดยอิสระ โดยบ่ต้องเอาจิตใจไปเกาะเกี่ยวกับบุคคลผู้ใดผู้หนึ่ง เกิดความผูกพันดอก เฮาแต่ละคนทุกข์เพราะว่ามีความผูกพัน มีความบ่เป็นอิสระ เพราะอยู่ใต้อำนาจบ่ของบุคคลผู้อื่น รู้จักบ่ล่ะ คำว่าบุคคลผู้อื่น คิดถึงผู้นั้น คิดถึงผู้นี้ อยากเอาใจเขา เคียดเขา ก็แม่นเบิดเด้ นั่นแหละเอิ้นว่าอยู่ใต้อำนาจของบุคคลผู้อื่น เจ้าของเด้เป็นผู้ดึงมันเข้ามาเอง ถ้าอยากพ้นทุกข์ก็อย่าไปอยู่ใต้อำนาจเขาติ บ่จำเป็นต้องมีความผูกพันใดๆทั้งสิ้นกับบุคคลผู้ใดผู้หนึ่ง สัตว์สิ่งของก็แล้วแต่ เจ้าก็อิสระจากสิ่งทั้งปวงนั่นตั๊ว คือเว้าดูอยู่แล้ว ให้ทุกคนน่ะพยายามระลึกนึกถึงโทษในความผูกพันกับแต่ละอันแต่ละอย่าง ในความผูกพัน ในความหวัง หวังกับเขา หรือว่าหวังว่าเขาสิซอยเฮา หรือว่าหวังสิได้พึ่งพาเขา ในคำว่าความหวังตัวเดียวนั่นถิ่มออก ชีวิตที่เป็นอิสระ คือชีวิตที่บ่ผูกพัน ที่บ่มีความห่วงใยอาลัยกับทั้งคน สัตว์ และสิ่งของใดๆทั้งสิ้นทั้งปวง เป็นอิสระ เป็นผู้พานกล้าต่อความตายนะ ถ้า ถ้าเฮาบ่ย้านตายแล้ว เฮาก็อยู่แบบเป็นอิสระนั่นตั๊ว นี่แหละจั่งว่า ถ้าแต่ละคน แต่ละคน ถ้าผ่านความตายไปได้ บ่มีความย้านตายไปได้ มันก็สุขสบายนั่นตั๊ว แม่นบ่ล่ะ แต่ว่ายากแท้ๆ เนาะ ย้านอยู่บ่ ย้านตายอยู่บ่ ถ้าบ่ย้านนี่มันต้องมีความรู้สึกว่าบ่ย้าน ความรู้สึกนี่บอกเลยว่าบ่ย้าน ถ้ายังมีความปรุงแต่งนั่นนี่อยู่นี่ ก็คือยังว่าย้าน ยังบ่เป็นอิสระเด้ ความปรุงแต่งห่วงว่าผู้นั้นบ่ทันได้ดี ผู้นี้บ่ทันได้เป็นจั่งซั้นจั่งซี้อยู่ นะ นั่นแหละ บ่ได้เป็นอิสระ จิตยังไปผูกพันกับบุคคลผู้นั้น แม่นบ่ล่ะ ก็ทุกข์กับบุคคลผู้นั้นแหละ แต่ว่าสิรู้โตบ่ว่าทุกข์เนาะ ต้องพยายามมองเห็นโทษในการผูกพัน ในความหวังกับบุคคล กับสัตว์ กับสิ่งของต่างๆ แต่ว่าซั่นเฮาก็เวียนว่ายตายเกิด จิตติดที่ไหน ไปคิดถึงสิ่งใด มันก็ไปหาผู้นั้นแหละ ไปกับเรื่องราวอันนั้นแหละ ในกามตัณหา ในภวตัณหา ในวิภวตัณหามั่ง กามภพ รูปภพ อรูปภพมั่ง มันก็เป็นไปตามแต่ของคิด ปรุงแต่งดึงเข้ามาหามันเองนั่นแหละ ทีนี้ถ้าเฮาเห็นโทษของมันมากๆ มองเข้าไป ญาณทัศนะ เฮาก็มองเห็นนั่นแหละ ในหนทางแห่งความหลุดพ้น จนถึงญาณทัศนวิมุตตินะ โอ้ นี่กูเห็นทาง เห็นกับวางบ่ทันได้คือกัน เห็นแล้วก็เห็นทางแล้ว แล้วทางมันเป็นจั่งใด ก็คือว่าให้มองเห็นโทษให้มาก แต่เห็นโทษมากเข้า พิจารณาถึงโทษมากเข้า มากเข้า ความคลายกำหนัดจากความยินดีกับสิ่งเหล่านั้นเหล่านั้น ความรู้สึกนี่สิออกเอง สิบ่มีความรู้สึก อันนี้ตัวเครื่องยืนยันของมันเอง บ่ต้องไปถามไผอันนี้ เฮารู้เอาเองในตัวเฮาเองเลย มันบ่มีผู้ใดสิมารับรองหรือว่าให้ใบประกาศ รับรองผลผู้ใดได้ดอก ว่าผู้ใดบรรลุโสดา สกิทาคา อนาคา อรหันต์ บ่มีก็แล้วกันนะ บ่ได้คือโรงเรียนทางโลกเด้ โรงเรียนทางนี้คือโรงเรียนจิต โรงเรียนใจ โรงเรียนเจ้าของเอง ชีวิตจริง ประสบการณ์จริง แต่ละคนให้พยายาม เพียรพยายามมา ขันติปรมังตโปติติขา ความอดทนทั้งหลายนั่นแหละ เป็นเครื่องเผากิเลสของผู้บำเพ็ญตบะ เพื่อหนทางแห่งพระนิพพาน เพื่อความสำเร็จ นั่นแหละ เพิ่นเรียกว่าขันติปรมังตโปติติขา นิพพานังปรมังวัฏันติ ภูตานิหิ ปัพพะชิโต ปรูปคาตี สมโนโหติ ปรังวิเหทยันโต เนี่ย เป็นหนทางแห่งความสงบระงับ สมโนโหติ ปรังวิเหทยันโตนั่น สงบแล้วจากอุปกิเลส อุปธิทั้งหลายบ่เกิด คือกิเลสบ่เกิด บ่อยากได้หยังใดๆ ทั้งสิ้น นี่เป็นทางของสมณะ แปลว่าผู้สงบ การพบเห็นสมณะภายนอกก็เป็นบุญอย่างหนึ่ง แค่ว่าเป็นการมุทิตา มีความยินดี เป็นมงคลอันหนึ่งคือกันอยู่ แต่ว่าถ้าการเห็นสมณะภายใน คือสมณะเจ้าของเอง อุปธิ เอิ้นว่าอุปธิวิเวก กิเลสสงบแล้วนั่น มันสิเห็นของจริงมันเอง คือสมณะคือตัวเองบัดนี้ จึงว่าสมโนโหติ ปรังวิเหทยันโตนี่ การที่พบเห็นสมณะภายในตัวเอง เป็นยิ่งกว่าเลยมงคลไปแล้ว สงบ อยากว่าล่ะ นั่นแหละ เอา สมาทาน สาธุ